여러분 안녕하세요. 안녕하세요. 반가워요. 네. 아 정말. 6분이 지났는데도 원투펀치 좋게 봤는데 발전 가능성이 없어 보이네. 뭐야? 뭐야? 아니에요. 본인 시계가 잘못됐어요. 지금 무슨 소리야? 지금 저희 딱 왔는데 7시 발전 가능성이 1분이에요. 아니면 어그로예요? 경적 필패님. 필패님. 본인 시간을 좀 맞춰주시길 바랍니다. 네. 푸용님 또 나를 낚으려고. 그러니까 네. 이거 옛날에 위원님. 맨유 유관. 네. 옛날에 위원님이랑 저랑 한의원님이랑 같이 라이브를 하는데 저게 떴는데 우리가 말을 읽었나? 내가 한 번 그래가지고 시작 전에 이거 채팅 있는데 그때는 제가 라이브 채팅 익숙하지 않아서 그러니까 그냥 다 읽어드렸거든. 쓴 거를 근데 아무 생각 없이 읽은 맞아 거지. 맞아. 네. 맞아. 그때는 맞아요. 진짜 다 읽어드렸죠. 최윤수님 안녕하세요. 굿바이브님 오호 안녕하세요. 험팽님, 순준이님 파랑색 막 이러면서 다 읽어드렸는데 그러다가 이렇게 됐죠. 네. 장유원님 아미 후드 남친 룩 미쳤다. 이거요? 남친 룩. 이번에 제가 휴가 갔다 왔어요. 어제 왔어요. 베트남에 갔더니 짝퉁샵이 많더라고요. 그래서 제가 짝퉁을 하나 구매를 했습니다. 거기 그런 샵밖에 없던데? 네, 나트랑. 아 너무 웃겨. 위원님 그 굳이 그렇게 말씀을 하세요? 어? 굳이 그렇게 말씀을 하세요? 내가 입고 있는 옷은 진품이 하나도 없어. 나 그냥. 아 웃겨. 그래 뭐 어때 티인데? 티 뭐 면이랑 뭐 이쁘시대요. 면이랑 폴리 아크릴 이딴 거 그냥 들어간 거 짧은 반팔 티 뭐 이런 거야 뭐 그냥 입으면 되죠. 아 근데 사실 좀 잘 몰랐어요. 저는 그냥 브랜드인 줄 알았어요. 이렇게 봐야지만 알고 이렇게 그래요? 봐도 잘 모르겠어요. 그렇습니다. 오늘도 아들옷 훔쳐 입고 오셨냐고? 아니에요. 아드님도 사주셨어요 그러면? 아들은 모자. 아 예. 거짓된 모자. 남자 첼지연. 모자 샀어요. 네. 그렇게 해서 입고 오니까 또 순주마님 크로마키 파란 스웨터라고. 너무 한 번 팔았죠? 빨면 줄어들어요? 아 그래요? 리얼리? 진짜? 빨면 안 되겠다. 계속 안 빨고 그냥 입다가 버려야겠네요. 네. 근데 그래도 되지 않을까요? 한 몇 번 입고 한 3년? 하긴 뭐 한국 돈으로 한 3만 원 정도 썼으니까. 저는 그렇게 생각해요. 자라보다 싸더라고. 내가 자라보다 싸네? 이러고. 자기 기준이 있어요. 만약에 1,000원이면 1,000원. 만약에 저는 그 기준을 따지거든요. 만약에 10만 원짜리 옷이다. 네. 그러면은 제 기준에 10,000원이 한 번 꼴이다라고 하면은 이 옷을 볼 때 사도 되느냐? 사면 안 되느냐라고 생각했을 때 저는 10,000원의 기준일 수 있고 누구는 5,000원의 기준이 있을 수 있고 6,000원의 기준이 있잖아요. 그럼 나누기를 하는 거예요. 그래서 10,000원의 기준이다라고 쉽게 설명을 하면 10만 원이다. 10번 입을 것인가를 생각해봐요. 그치. 저렇게 좋은 옷을 좀 비싸게 사갖고 오래 입으시는 분들이 있고 저 같은 경우는 여름에 좀 싼 티들을 그냥 여러 개 사갖고 그 시즌에 그냥 다 입어버려요. 네, 그럼 이제 네, 3만 막 원이면은 입고. 그렇죠. 뭐 5,000원의 기준이면 6번 입으면 되는 거고 10,000원이면은 3번 입으면 되는 거고 맞아. 뭐 이런 거죠. 드라구신으로 결정됐어요? 오피셜 떴어요? 결정됐어요? 아직 뭐 근접했다는 기사는 제가 어. BBC에서 여기 들어오기 전에 본 것 같은데 아직 드라구신 오피셜은 결정은 안 됐죠? 아니죠. 오피셜은? 아니에요. 비르너도 아직 완전히 오피셜은 안 떴고 어쨌든 근데 오늘 프리미어리그 경기가 이번 주말 일요일에서 월요일 넘어가는 새벽에 있습니다. 제가 또 중계를 해야 되고요. 맨체스터 유나이티드 대 토트넘 경기가 있어요. 네. 두 팀에게 아주 중요한 일전인데 월요일, 일요일 넘어가는 월요일 1시 그렇죠. 30분. 티모 베르너는 메디컬이 완료됐습니까? 네. 이러면은 이제 혹시 바로 뭐 교체로라도 투입될 수 있는 가능성은 남겨져 있을 수 있겠네요. 런던 도착했대요 벌써. 런던은 도착했어요. 네. 메디컬 아마 완료. 티모 베르너는 거의 된 것 같고 네. 드라구신도 100%예요? 지금 4년 계약? 거의 된 거예요. 100%라고 그냥 내피셜이에요. 지금 네. 뭐 보고하시 말씀하시는 거예요? 그렇죠. 뉴피셜이겠죠. 오피셜은 완전히 뛴 건 아니고 어찌됐든 이번 토트넘 입장에서는 이번 맨체스터 유나이티드 원정 경기에서 약간의 그런 새로운 변화가 있을 수도 있겠네요. 혹시 이적이 빠른 시간 안에 확정이 된다면 그러면 바로 준비가 됐다면 짧은 시간이라도 들어갈 수 있는
영입생이 그런 또 변수가 또 있겠습니다. 근데 우리가 사실 PL 포커스에서 얘기를 베르나데스는 좀 했기 때문에 프리미어리그 포커스에서 네. 예. 깊게는 안 다루겠지만 어쨌든 베르너가 토트넘의 이런 스타일에는 맞는 선수다. 그렇죠. 라는 건 저희가 좀 얘기를 했었거든요. 예, 피터랑 같이 앞선 그 시간에 FA컵과 관련된 구단들의 입장들, 그런 재경기와 관련된 이런 이슈, 이런 게 언론에 요즘에 잉글랜드 언론에 있어서 그 기사랑 그다음에 디 애슬레틱에서 티모 베르너의 토트넘 임대와 관련해서 티모 베르너에 대해서 장문의 유료 분석 기사가 있었어요. 그거를 했어요. 네, 피터랑. 굉장히 그래서- 집중 분석을 했기 때문에 그렇죠. PL 포커스에서 조금 많이 보시면 될 것 같고 맞습니다. 어쨌든 베르나는 토트넘에 맞는 스타일이다. 그렇기 때문에 와서 좋은 역할만 해준다면은 뭐 어느 정도의 역할만 해준다면은 그거는 제대로 데리고 온 거다라고 얘기를 그렇죠. 좀 우리가 했거든요. 그런 상황 속에서 이제 맨유랑 경기를 치를 때 이 베르너가 그렇죠. 나올지 안 나올지를 봐야 될 것 같고 그래서 큰 틀에서는 뭐 여러 가지 얘기 분석 뭐 표부터 해서 그런 분석 그 스탯까지 자세하게 다루고 이 선수의 동선이나 이런 것까지 얘기를 하면서 토트넘과 궁합이 어떻느냐 또 포스테코글루 감독과 궁합이 어떨지에 대해서 그 기사가 디 애슬레틱의 그 기자가 장문의 유료 기사를 썼는데 그냥 분석이 장난 아니었어요. 큰 틀에서 보면은 티모 베르너가 뭐 최근에 올 시즌엔 특히 오펜다한테 밀리고 뭐 폴센이나 뭐 다른 선수들한테도 주전 자리에서 조금 밀리고 그리고 부상도 한 10월쯤엔 있었고 뭐 여러모로 출장 기회가 많지 않았음에도 감독과의 궁합 또 토트넘이라는 현재 팀 색깔 포스테코글루 감독이 추구하는 그런 팀 색깔과는 다른 팀들에 비해선 맞는다. 티모 베르너가 잘 맞는 편이다라고 그 기자는 봤어요. 네, 전체적인 논조가. 그래서 근데 위원님도 동의하시잖아요, 어느 정도, 그렇죠? 어느 정도 동의하죠. 네, 그래서 투엘 감독 시절처럼 공을 이렇게 트라이앵글 형태로 많이 만지거나 이렇게 해야 되는 스타일보다는 공이 없을 때 그런 공간을 활용한 움직임에 특화되어 있기 때문에 티모 베르너는 그렇게 공격적으로 좀 오프더볼 움직임을 다양하게 가져갈 수 있는 왼쪽 윙포워드가 됐던 최전방이 됐던 그런 상황에서의 티모 베르너의 가세는 올 시즌 후반기뿐만 아니고 또 토트넘의 손흥민 선수가 지금 빠져 있는 결승까지 아시안컵에서 간다면 맨유전 포함해서 리그에서 4경기까지 손흥민 선수가 결장이 되거든요. 그렇게 된다면은 그때 승점 이제 3, 4, 12, 12점이 걸려 있잖아요. 거기서 티모 베르너가 그래도 긍정적 역할을 할 수는 있을 것 같다라는 논조였어요. 네. 그렇습니다. 어쨌든 오늘 축구장의 주제는 맨유랑 토트넘 경기의 프리뷰니까 이제 좀 얘기를 해봐야 될 것 같은데 맨유 같은 경우에는 승리를 하긴 했어요. 그렇죠. 네. 3부에서도 지금 18위에 있는 위건 애슬레틱. 네, 예전에 프리미어리그에도 있고 했지만 지금은 전체적인 팀 전력이 3부에서도 하위권 전력입니다. 네, 이 팀을 상대로 FA컵에서 이기긴 이겼는데 다들 너무 웃긴 게 제가 그 말씀하시기 전에 많은 팬들이 대놓고 비꼬는 말을 너무 많이 하는 거예요. 막 뭐, 맨유 우승 갈 건가 보다. 막 이러고, 맨유 명승부였다. FA컵 우승 간다. 명승부였다. 막 이러고, 그 팀인 위건을 이겼다니. 막 이러면서 막 그러고 난리가 난 거예요. 근데 뭐 2대0 저기 헤이즐러 님이 결과만 보자면 2대0이면 뭐 최악은 아님. 하지만 이제 아무래도 너무... 전력 차가 좀 나는 팀을 상대로 많은 결정적인 기회를 잡고도 그러니까요. XG 값이 4가 넘었어요. 근데 2골밖에 못 넣었기 때문에 여전히 이제 조금 결정력에 대한 답답함, 네, 이런 것들을 맨유 팬들이 느꼈을 가능성이 높죠. 네. 슈팅 수가 33개였으니까. 그렇죠. 슈팅이 33개 2골. 그렇죠. XG 값이 4 정도 되니까 그거에 비해서는 여전히 공격진의 득점 결정력은 시급히 해결해야 될 과제다. 그러니까.
그런 입장이고 반면에 또 긍정적인 부분으로 또 코비 마이누 같은 어린 선수들이 물론 이제 위건이 상대적으로 프리미어리그 팀 레벨은 아니었지만 그런 선수에게 좀 자신감을 많이 부여해 줄 수 있는 또 경기가 됐어요. 네. 그래서 코비 마이누 같은 아주 어린 선수지만 여전히 성장 공간이 상당히 많기 때문에 저도 뭐 프리시즌 때 이 선수를 너무 인상적으로 몇 경기를 봐서 초반부에 다치기 전에 그래가지고 이 선수 경기도 찾아보고 하면서 잠재성을 많이 봤는데요. 코비 마이누의 앞으로의 성장 공간은 지금 아직 부족한 건 여전히 있거든요. 네, 수비 전환할 때 수비 포지션 잡는 부분들, 그 다음에 전체적으로 순간적으로 이제 같이 허리 라인에서 서로 링크가 돼서 수비를 같이 해줘야 될 때 어떤 동선에 대한 어떤 노하우, 그다음 피지컬적인 부분, 수비 전환할 때 어떤 순발력이나 이런 부분들을 보완을 해야 되지만 워낙 온도볼 상황이나 공격 전개 시에 이 전체적인 축구 지능 또 온도볼의 어떤 능력 뭐 이런 것들이 상당히 좋아요. 기본이 되게 잘 돼 있어서 이 선수는 앞으로 성장 공간이 상당히 많다. 네, 그렇게 생각이 예전부터 들었고 역시 최근에 또 그런 것을 직접 몸으로 본인이 보여주고 있습니다. 네. 칠지연님 드라구신 경기 제가 제노아 경기는 드라구신 링크되고 뭐 이래가지고 예전에는 그냥 하이라이트 보고 그랬거든요. 제노아 경기 제대로 한번 봤어요. 네, 드라구신 경기. 어때요? 어떤 선수예요? 그냥 제가 봤을 때는 확실하게 내가 이렇게 딱 뭐 단정져서 얘기하기는 힘들지만 일단 체격 조건이 좋아서 성큼성큼 이 피지컬적으로 수비를 해내는 데 있어서 그거는 뭐 제공권을 포함하는 부분이에요. 그래서 뭐 높이 싸움이나 어떤 몸싸움 뭐 이런 부분에서 확실히 강점이 있고요. 그리고 이제 순간적으로 키가 한 1m 90 정도 되는 것 같은데 그런 거에 비해서 순발력도 그렇게 처지진 않아요. 네. 근데 이제 이게 순간적으로 프리미어리그 레벨에서 순간적인 공간 어떤 허용 이런 부분에 있어서의 빠르게 이게 순간적으로 커버할 수 있는 능력이 어느 정도 될지는 사실 좀 봐야 될 것 같아요. 그렇게까지 잔발로 다다다 하는 스타일은 아니기 때문에 네. 퐁퐁퐁 이렇게 뛰는 스타일이거든요. 컹컹컹 그렇기 때문에 전체적으로 뭐 그리고 뭐 나름대로 그냥 오른발 쓰면서 뭐 기본적으로 이렇게 빌드업 기본적인 건 해주고 또 세밀한 스타일은 아닌 것 같더라고요. 대신 피지컬 능력은 상당히 좋고 그렇기 때문에 현재 토트넘의 판더벤은 이제 복귀했잖아요. 네, 판더벤이 나온다면 로메로와 판더벤이 주전이겠지만 두 선수의 부분적 로테이션 멤버로는 활용할 가능성이 있고 나왔는데 뭐 생각보다 잘한다. 그러면은 조금 더 중용될 가능성은 있겠죠. 네, 뭐 그 정도로 보고 있어요. 그래서 프리미어리그 와서 뛰는 거 봐야 돼요. 네, 그렇습니다. 네, 저는 이제 완전히 확신을 가진 상황은 아니지만 괜찮다 이런 정도예요. 괜찮다 정도. 네, 그렇습니다. 그리고 티모 베르너는 모르겠다. 모르겠다 어떻게 될지 잘할지 못할지 저는 알 수가 없습니다. 잘 맞을 수도 네 무지 잘 맞을 수도 있고 은근히 잘 맞으면서 터질 수도 있고 안 그러면 안 돼 쟤는 이럴 수도 있고 쟤는 역시 이렇게 되는 걸 수도 네. 있고. 하베르츠 느낌이랑 하베르츠 얘기도 했어요. 피엘 포커스에서. 피엘 포커스에서 했죠. 네. 첼지현 행님이 모르면 누가 알아요. 난리 났는데 그만큼 이제 두 가지 가능성이 다 있다는 얘기예요. 네. 제가 어느 정도 거기서 이제 이쪽으로 비중이 많이 쏠리면 그러면 이제 그래도 잘 될 것 같아. 긍정적으로 얘기하겠지만 저는 솔직히 반반 정도 보기 때문에 거기에 이제 베르너가 일단 기회를 어느 정도 받을 수 있느냐. 그리고 그 친구의 동기부여가 뭐 대표팀 문제도 있고 그러니까 좀 많이 뛰어야 될 거 아니에요. 동기부여가 지금 어느 정도 돼 있느냐. 그리고 몸 상태가 뭐 최근 라이프치히에서 로제 감독 하에서의 출전이 최근에 있긴 있었지만 경기 감각을 완전히 끌어올렸다고는 볼 수 없거든요. 조금 괜찮게 하네 이렇게 볼 수는 있겠지만 지금 상태의 어떤 폼, 선수들의 폼이
한창 때 라이프치히에서 잘할 때 과거에 첼시 오기 전에 그때 폼은 제가 보면 아닌 것 같아요. 아직은. 그렇기 때문에 티모 베르너에 대해서는 저는 조금 봐야 될 것 같다. 한 경기 보면 될 것 같아요. 한 경기만? 첫 경기 이러고 보면 요 정도구나 지금 상태가. 그러면 대충 이제 감이 좀 올 것 같아요. 왜냐하면은 토트넘에서 지금 올 때보다 첼시에 올 때가 훨씬 더 기대감이 높았으니까. 아니 그때는 기대감이 컸죠. 네. 컸지만 그때도 그러니까 더 실망을 메이였어요. 했으니까. 메이. 네, 이럴 수도 있다. 네, 그때도 그런 정도였죠. 네. 그래서 봐야 된다. 어쨌든. 경험자의 한마디였습니다. 맞습니다. 음. 자, 우리가 뭐 지금 프리뷰 하려고 그러는데 그러니까 좀 사족이 좀 계속 많지만 지금 베르나 얘기하고 있는데 맨체스터 유나이티드와 토트넘 장소는 올트래포드입니다. 네, 맨유가 요즘에 올트래포드에서 뭐 진 적도 있지만 아스톤 빌라전 상당히 좋은 경기 해서 이겼고요. 그 전으로 가면 첼시한테 상당히 좋은 경기 했었어요. 그래서 올트래포드에서는 홈에서는 그래도 맨체스터 유나이티드가 상당히 좋은 압박, 그 다음에 또 특히 아스톤 빌라전 같은 경우 아스톤 빌라가 라인을 상당히 적극적으로 올렸기 때문에 브루노 페르난데스를 활용해서 상당히 다이렉트하고 효율적인 역습, 뒷공간에 대한 공격, 전환이 상당히 잘 됐었어요. 네, 그래서 물론 이제 그 경기 이후에 노팅엄전은 또 되게 못하고, 네, 그리고 FA컵 위건전을 이겼는데 기복이 심한 건 맞아요. 그래도 최근에 홈 경기, 리그에서 홈 경기 때 경기력이 다시 나온다면 맨체스터 유나이티드 또 충분히 반전할 수 있는 그런 가능성은 여전히 남겨놓고 있다. 근데 말씀하신 대로 지금 댓글에서도 많이 나오는데 토트넘이 올드 트래포드에서 어쨌든 훨씬 승리가 많잖아요. 올 시즌에 일단 본인들의 홈에서도 이겼고, 네. 2대 0으로 이겼었죠. 네, 자책골 하나 섞여서 어쨌든 그런 상태이긴 한데 현재 지금 팀 상황을 보니까 선수 상황입니다. 루크쇼, 해리 맥과이어, 에릭센 세 명은 이제 다시 복귀는 할 수 있을 것 같은데 루크쇼 선수가 바로 선발로 뛸 수 있을지는 봐야 될 것 같아요. 네, 달로 선수가 지난 경기도 저 왼쪽 수비를 봤는데 달로 선수가 요즘에 공격적으로 상당히 자신감이 붙었잖아요. 좋은 또 슈팅 득점도 있고 그렇지만 래시포드를 혹시 어차피 토트넘의 높은 수비 라인을 상대를 하려면 래시포드가 됐던 가르나초가 됐던 호일룬이 됐던 이런 선수들의 배후 공간 침투가 있어야 돼요. 네, 있어야 되고 거기에 아주 적절하게 브루노 페르난데스가 됐던 에릭센이 됐던 이런 선수들의 한 방의 킬러 패스들이 있어야 돼요. 네. 그런데 래시포드를 조금 더 잘 살려주려면 제 생각에는 그래도 달로 선수와의 호흡보다는 왼쪽에서 루크쇼가 나오는 편이 조금 더 낫다고 저는 생각이 들어요. 네. 두 선수 간의 어떤 호흡에 있어서는 팀이 조직적으로 지공 상황에서도 래시포드에 좀 어떻게 보면 조금 더 폼을 올려주려면 지금 래시포드가 워낙 좋지가 않잖아요. 네. 그나마 루크쇼가 나오는 편이 조금 난데 그러려면 또 달로 선수가 요즘에 공격적으로 자신감도 많이 붙었는데 달로 선수를 또 오른쪽에 옮기려니 완비사카가 또 있잖아요. 또 이런 경기는 완비사카의 적절한 밸런스와 수비 능력이 또 필요하거든요. 그러니까 아마 혹시 루크쇼가 나올 수 있어도 약간의 고민은 테너 감독이 할 수는 있겠네요. 네, 지금 그런 상황이고 맥과이어 선수가 복귀할 수 있기 때문에 센터백은 맥과이어 선수가 뭐 몸 상태가 복귀 이후에 괜찮으면 볼 가능성이 있고 바란 선수가 그래도 있는 것이 토트넘의 압박이 상당히 좋기 때문에 빌드업 1차 빌드업을 하는 데 있어서는 조금 더 노련하고 안전하게 바란 선수 역할이 좀 있는 것이 낫지 않겠냐라는 것이 제 생각인데 테너 감독은 어떤 결정을 할지는 모르겠네요. 조니 에반스도 있기 때문에 그렇습니다. 그리고 암라바 선수는 네이션스컵 때문에 빠졌고 리산드로와 카세미로는 2월 달이나 돼야 2월 초순이나 돼야 복귀가 될 것 같고 메이슨 마운트도 한 일주일 정도 더 걸린다 그럽니다. 네. 어쨌든 그런 상황에서
일단 베스트 11을 어떻게 짜서 보느냐. 토트넘전에 임하느냐도 중요할 것 같습니다. 근데 토트넘도 지금 상황이 뭐 빠지는 선수들이 많아가지고 그렇죠. 근데 일단은 이제 맨유가 토트넘의 일단 팀 스타일. 토트넘은 팀 압박이 좋고, 네. 네. 그리고 대신에 상당히 높은 하이라인을 형성하면서 들어오고 많은 숫자가 공격적으로 활용이 되기 때문에 그렇기 때문에 점유율은 토트넘한테 약간 내주는 그런 분위기가 될 수도 있어요. 그 상황에서 역시 아스톤 빌라전처럼 그때 아스톤 빌라전 때 했던 것처럼 조금 더 효율성을 강조하는 뒷공간 공략을 할 필요는 있겠죠. 테나 감독도 아마 그 생각은 하고 있을 것 같고 그러려면은 선발 로테이션을 어떻게 교용을 하는 게 좋겠느냐. 에릭센, 브루노 페르난데스는 두 명을 다 쓰는 것이 바람과 함께 빌드업의 안정성을 위해서 위험 지역에서 실책은 바로 토트넘에게 실점을 당할 수가 있기 그렇죠. 때문에 더 중요할 것 같은데 그 선수를 다 쓴다면 거기에 코비 마이누가 요즘에 좋기 때문에 코비 마이누까지 쓴다면 그런데 레시포드나 가르나초나 또 호일룬 같은 선수는 뒷공간을 위해서 또 쓴다면 그러면은 맥토미니 같은 선수가 선발로 안 나올 수도 있는데 또 그 선수가 안 나오면은 허리 라인이나 이런 쪽에 아까 세컨볼이나 또 수비 커버에 있어서 약간의 또 단점이 노출될 수 있어요. 예를 들어서 코비 마이누나 에릭센이 허리에 있다. 그러면 무언가 조금 좋은 질 높은 패스들은 들어갈 수 있겠지만 역시 수비 커버를 할 때 그럴 때 피지컬적이나 로나 아니면은 뭐 센터백을 보좌하는 어떤 그런 세컨볼 싸움이나 세트피스 수비나 이럴 때 피지컬적으로 조금 불편함을 느낄 수가 있습니다. 네, 이제 그런 부분 때문에 테너 감독이 기본적으로 또 선발 라인업에 대한 고민을 이 경기에서는 조금 하지 않을까 또 싶습니다. 네, 그렇죠. 맨체스터 유나이티드는 그 정도의 현재 상황인 것 같아요. 네. 그렇다면 말씀해주신 토트넘은 어떻습니까? 이게 일단 드라구신, 베르너 이 두 선수가 이제 어떻게 될지 모르겠는데. 드라고시는 아직 뭐 결정이 난 상황도 아니니까 아니죠. 이때까지 네. 뭐 올 거라고는 전혀 예상할 수 없을 것 같고 베르너 선수도 들어온다고 해도 박정균님 감사해요. 감사합니다. 네. 지금 손흥민 선수가 없는 상황에서 브레넌 존슨 있고 클루셉스키 있고 히살리송 있고 로셀소가 괜찮으면 아마 나올 수 있고 그러면은 일단은 베르너는 바로 선발보다는 교체로 나올 수도 있겠네요. 그렇죠? 네. 그리고 허리는 벤탄쿠르와 스킵 선수가 포진이 될 수 있고 센터백이 이제 판더벤이 복귀를 해서 아마 출장할 가능성이 있기 때문에 우도기, 판더벤, 오른쪽 수비인 포로 그렇다면 센터백 파트너는 누가 되느냐? 그 문제가 하나 있을 것 같아요. 에메르송이 뭐 나올 수도 있지만 전문 센터백은 또 아니기 때문에 맨유 같은 팀을 상대로 할 때 좀 불안 요소가 있을 수 있다. 뭐 그런 생각을 할 수도 있죠. 판더벤, 에메르송이 물론 나올 가능성이 높긴 하죠. 드라고시는 합의 완료라고 그렇죠. 떴다는데요. 왜 그런가 하면 지금 벤 데이비스가 햄스트링 부상을 또 당했어요. 벤 데이비스가 못 나옵니다. 그렇기 때문에 기존의 지금 부상자, 수비 부상자의 판더벤이 복귀를 해서 거기를 이제 채운다고 하면 기존처럼 벤 데이비스, 에메르송 나오듯이 판더벤, 에메르송이 나올 가능성은 뭐 일단은 높다. 네. 그렇게 볼 수 있고 드라구시는 뭐 가까워졌다 정도지 지금 오피셜은 전혀 아닙니다. 그렇죠? 네. 그렇죠. 계속 지금 자꾸 가짜 뉴스 보내시는 분들 안 돼요. 네. 아직은 오피셜 아닙니다. 어쨌든 어쨌든. 이런 상황에서 맨유랑 지금 토트넘이랑 두 팀 다 완전체가 아닌 상황이잖아요. 완전체도 아니고요. 그리고 또 판더벤이 어느 정도 몸 상태일지 모르겠지만 네. 판더벤, 에메르송이 나온다면 그 위에는 이제 벤탄쿠르, 스킵 뭐 이런 조합인데 맨체스터 유나이티드도 뭐 첼시전 혹은 이제 가장 최근에 홈 경기였던 아스톤 빌라전 때 압박은 충분히 토트넘의 1차 빌드업의 실책을 유발시킬 수 있어요. 네. 네. 토트넘의 1차 빌드업도 지금 안정된 형태가 아닐 가능성이 있습니다. 판더벤이 어느 정도 몸 상태일지 모르고요. 또 갑자기 들어와서 뭐 역시 우독이나 포로 같은 선수는 중앙지향적인 빌드업을 들어가면서 아마 들어갈 것 같은데 그럴 경우에
맨체스터 유나이티드의 압박 시스템이 홈에선 그래도 작동이 잘 되는 편이거든요. 그런 팀 압박이 잘 된다면 토트넘 또한 1차 빌드업의 불안 요소를 가지고 있다. 그러니까요. 맨유도 역시 마찬가지고 두 팀이 압박을 다 조각적으로 하기 때문에 결국은 서로 위험 지역에서 실책들이 좀 나올 수 있는 누가 경기예요. 실수하느냐가 경기에 누가 실수하느냐가 아니고 그 실수를 파고 들어가느냐? 그렇죠. 두 팀 다 실수는 한다. 최근 실수를 성향을 봤을 한다. 때는 제가 보면 100% 무조건 다 실수는 한다. 근데 그걸 누가 그거를- 기회를 잡느냐? 그렇죠. 그걸 누가 최소화시키느냐. 최소화시키느냐, 그리고 기회를 누가 잡느냐. 기회를 잡느냐. 이제 그 문제에서는 결국 결정력 문제로 가는 거죠. 그러니까 결국에는 지금 아까 우리 이 방송 시작하기 전부터 이거 진짜 경기 모르겠다, 승패를 알 수가 없다라고 하는 게 지금 선발 라인업도 누가 나올지 모르고 그렇죠. 변수들이 좀 변수들이 있으니까. 많아서 네. 이 선수가 나오면 이렇게 될 것 같고 저 선수가 나오면 이렇게 될 것 같고 지금 상황도 모르는 상황이고 거기다가 지금 그 실수를 누가 할지 그 기회를 누가 잡을지조차도 지금 모르는 상황이기 때문에 그렇죠. 이 경기는 진짜 알 수 없는 안개 속이다. 맞아요. 그러니까 박정수님, 감사합니다. 아유 감사해요. 라이브 스트림의 첫 번째 슈퍼를 함께 축하해 주세요. 네. 첫 번째 슈퍼가 뭐예요? 모르겠어요. 슈퍼챗 아까 2,000원 주신 분. 그렇구나. 어쨌든 박정규님이 세기의 골 결정력 대결임. 그렇죠. 어찌됐든 지금 뭐 맨체스터 유나이티드가 테너 감독이 좀 불안하니까 짧은 패스를 줄이고 맥토미 또 기용하면서 선발로 약간 롱볼을 병행하는 축구를 할 수도 있어요. 어떻게 나올지 몰라요. 근데 뭐 어찌됐든 간에 뭐 비싸게 산 선수도 호일룬, 안토니 이런 선수들 지금 못하는 거 맞고요. 네. 그리고 테너 감독이 적절하게 선수들을 잘 활용해서 조금 더 조직적으로 좀 세밀한 이런 것을 상대 팀에게 구현시키지 못하는 거 맞아요. 맞아요. 그런데 공격진들을 비롯해서 선수들이 못하는 것도 맞아요. 네. 맞습니다. 네. 맨유는 어찌됐든 지금 근데 현실적으로 바꿀 수 있는 건 뭐예요? 감독이 당장 마음에 안 들어서 이번 토트넘전 감독 빼고 해요? 그러진 않을 거 아니에요? 감독 있어요. 그대로. 네. 안토니 호일룬 있어요. 그러면 뭘 바꿔야 돼? 선수가 잘해야 돼. 일단은 그러니까 이게 더 모르겠는 못하는 게 그치 현재 충실해서 지금 뭡니까 이순신 장군이 12척 남아서 그거 갖고 하듯이 지금 맨유가 지금 상황에서 잘할 수 있는 방법 찾아야 돼요. 그러려면 일단은 공격진들 결정력이 올라와 줘야 됩니다. 그러려면 호일룬 레시포드도 마찬가지고 또 가르나초 마찬가지고 이런 선수들 가르나초는 오른쪽 윙어로 나와서 지난 경기 그래도 오른쪽 윙이 더 좋은 것 같아요. 괜찮아요. 또 양발도 적당하게 지금 쓰는 느낌을 받으면서 오른쪽에서 파괴력을 갖출 수 있기 때문에 공격진이 골을 넣어줘야 되고 그거는 토트넘도 마찬가지다. 이게 되게 웃긴 게요. 잘하는 선수는 그냥 잘할 거라는 게 예상이 되거든요. 근데 이게 흔들리고 있는 선수들은 언제 어디서 어떻게 구멍이 될지 몰라요. 그래서 예상을 못 하겠어요. 이순신 장군이 12척 자기 역할은 했지만 맨유 선수들은 자기 역할을 못해요 라고 비주얼 폰지님 어쨌든 자기 역할을 잘해야죠. 잘할 때가 있잖아요. 네. 잘할 때가 있잖아요. 네, 너무 그런 웃기다. 날이 돼야 됩니다. 서로가. 그래서 이 경기는 지금의 분위기 맨체스터 유나이티드가 홈이라는 점을 고려하면 예상하기가 쉽진 않을 것 같아요. 네, 토트넘도 지금 공백이 있고 손흥민이라는 큰 공백이죠. 파페사르도 물론 네이션스컵 때문에 빠졌지만 근데 베르노 갑자기 교체로 나와가지고 막 골 넣고 막 이러는 거 아니에요? 그거 모르는 거지. 네, 베르노가 교체로 나와서 골 넣을 수 있죠. 그러면 이제 완전 토트넘은 땡큐죠. 그렇게 되면. 그럼요. 그러면은 잘 데리고 온 거죠. 부담 없이 임대로 데려왔기 때문에 못해도 괜찮아. 잘하면 더 좋고 이런 식이 아니에요 지금. 손흥민 공백만 좀 어떻게 좀 잘 메워줘 이랬는데 그쵸? 진짜 잘 메워줘. 공백만 잘 메워줘. 브라이언 힐보단 너가 좀 낫겠지. 사실 이런 분위기란 말이에요. 그러니까 거기서 해주면 우와 이러겠죠. 네, 좋은 거고. 네.
독일론을 믿으시나요, 마님? 네, 호일론 얘기하는 거죠. 네. 그 얘기하시는 것 같은데 독일 선수들이 와서 성공을 못한다고. 베르너 얘기하는 거예요. 네. 드라구신도 오는 듯. ESK님 양쪽 다 결정력 처참해서 주말 예능이 될 것 같은. 베르너 잘하는 거 아니냐 해서 비웃는 거 다 봤습니다. 최지현님. 감사합니다. ESK님. 이경원님 드라구신 오피셜 뜨면 주말 맨유 경기 판더벤 드라구신 조합 어떨까요? 그건 뭐 모르겠습니다. 그렇게 바로 나오기는 바로 그렇게 투입을 쉽지 시킬 수 있을지. 않지 않을까요? 네. 베르너 첼시 윙에서 뛰었을 때 진짜 처참하게 못했음. 네. 준영님 첼시 경기 많이 보셨어요? 굳이 그렇게까지 말 안 굳이 뭐 해주셔도 다 돼요. 그런 거를 굳이 강조해서 그러니까 왜 쓰실 강조해서 쓰세요, 뭐, 마음 아프게. 그러니까 네. 그래도 열심히 하잖아요. 네. 베르너는 오늘 며칠이죠? 오늘이 화요일이죠. 아직 좀 있구나 주말까지. 그렇죠. 네. 월요일까지. 한국 시간이 시간으로 있네. 일요일에서 월요일 넘어가는. 네. 이때니까 저는 지금 거의 주 말로 시간이 좀 가고 있어요. 있는 줄 알았어요. 네. 베르너 첼시에서 잘했죠. 마무리 빼고는. 그렇죠. 공이 없을 때는 진짜 움직임 좋아요. 근데 그런 움직임을 가져가서 수비를 막 흔들어 놓는 선수도 사실 필요해요. 근데 공 주면은 이제 1대1 돌파나 뭐 약간 온도볼에서 베르너가 그렇게 좋은 선수가 아니기 때문에 좀 그렇지. 베르너를 또 잘 쓰면 잘 쓰면은 감독 성향에 따라서 잘 쓸 수 있는 감독이 있습니다. 네. 그렇죠. 베르너는 윙으로서 왼쪽 윙 포워드 또 최전방 톱 다 됩니다. 그래서 어찌됐든 히살리송도 뭐 최근에 브레넌 존슨의 오른쪽 크로스에서 에버튼전 또 지난 경기 해서 연속으로 비슷한 데자뷰처럼 골을 넣어서 최근에 이제 결정력 자신감이 많이 올라오긴 했지만 여전히 히살리송도 마무리 결정력이 그렇게 좋은 정도의 수준의 공격수는 아니기 때문에 무언가 이제 베르너 같은 선수가 가세하면 그 시너지가 또 잘 맞으면 같이 살아날 수는 있겠죠. 네. 독일 니콜라 잭슨이. 와 진짜 여러분들. 베르너랑 니콜라 잭슨. 아까 그 한글도 있었어요. 잭슨 베르너. 대 베르너. 이런 글도 있었어요. 베르너 다 갑자기 말이 없으셔. 갑자기 베르너 얘기 이렇게 하셔요. 맥파이즈님이 베르너가 잭슨보다는 좀 위인 것 같네요. 저도 사실은 약간 그렇습니다. 네. 모르죠. 니콜라 잭슨은 또 아직은 가능성이 많으니까 베르너는 이제 지금 상황이 이제 완성된 상황에서 좀 본인 폼을 올려서 잘해야 되는 상황인 것 같아요. 그 정도 선에서. 네. 근데 니콜라 잭슨은 아직은 이제 성장할 공간이 많이 남아 있기는 맞아요. 네. 갑자기 첼시 얘기가 막 나오네. 왜 갑자기 첼시 얘기를 하는 가뿐첼? 거야? 위원님 갑자기 기분이 또 안 좋아지시잖아요. 아니요, FA컵 이게 대승해갖고 기분 좋아요. 이제 잘해야지. 첼시는 진짜 갤러거 얘기도 토트넘에 있었잖아요, 그렇죠? 근데 뭐 지금 첼시 하여튼 구단이 지금 문제예요. 갤러거가 지금 감독이 포치가 그래도 갤러거를 잘 쓰는 편이거든요. 근데 참 그런 선수를 갖다가 지금 이적을 시킬 수도 있는 상황이 되니 이게 여러분, 이제 다른 문제가 다 겹쳐서 그럴 수밖에 없는 거 아닙니까? 여러분들이 네. 구단 운영 잘해야 됩니다. 여러분들이 자꾸 첼시 얘기를 하기 시작하면 장 의원님이 여러분들 하프타임 갖고 담배 하나 피고 자. 올게요 이럴 수 있단 말이에요. 어떻게 생각하세요? 이 경기 전체적으로 지금 뭐 팬분들이 이 경기 승패에 관심이 없어요? 그쵸? 맨유 대 토트넘 관심이 없는 것 같아. 누가 이길 것 지금 같습니까? 그냥 여러분들이 보실 때는 우리 팀의 지금 올트래포드 이적선 선수가 경기입니다. 좋냐 네. 안 좋냐 이 얘기만 하고 계시는 것 같아. 저는 제 선택은 당연히 토트넘이 이기죠. 니하오마님. 네. 니하오마 님하고 생각이 똑같아요. 제 생각은.
잘하면 비긴, 도찐 개찐이라 비길 것 같아요. 첼시 승 1대1, 1대0 토트넘 승, 왠지 맨유, 그냥 무승부일 듯. 토트넘 승리, 이렇게 토트넘. 또 맨유라고 하면 약간 전체적인 분위기는 여기 지금 맨유 팬과 토트넘 팬이 누가 더 많이 와 있는지 모르겠지만 약간 무승부에서 토트넘의 한 점 차 승리 예상이 더 많네요. 그러면 그쵸? 저는 맨유 할게요. 저도 왠지 저는 그래요. 느낌이 이 올트래포드 경기는 맨유가 또 경기를 좀 잘할 것 같아요. 네, 지난 아스톤 빌라전처럼 또는 첼시전처럼. 그래서 이 경기는 저는 왠지 그냥 나만의 필은 왠지 맨유가 한 골 차로 이길 것 같아요. 그럼 전 토트넘 할게요. 그냥 냉정한 시선으로 보면 무승부 같은데 양 팀이 막 실책도 많고 막 결정적인 차수도 많은데 골은 많이 못 넣고 그냥 1대1 정도. 아니, 그래도 그렇긴 한데 냉정한 그냥 시선이면 저만의 토트넘 느낌. 조금 필은 앞서지 왠지 않아요? 이 경기 맨유가 1대0으로 이길 것 같은. 네. 퍼펙트 김밥님은 4대3의 맨유승. 아니 손흥민 없으면 답답한 거 봤잖아요 이러는데 사실 맨유는 더 답답하잖아요. 너무 직설인가? 남편분은 뭐라 그래요? 남편 요즘에 아예 안 봐요. 아예 안 봐? 열받아서? 네, 그냥 아예 그냥 끊었어요. 끊었어? 네, 거의 암 걸릴 것 같다고. 암 걸릴 것 같다고. 남편이 의사인데 자기 맨유 지금 팬이 안 그래도 진짜 병원 골수 맨유 팬인데. 안 와. 그래도 병원 운영 때문에 힘들어 죽겠는데 맨유까지 거의 요즘 그래서 진짜 좀 암 걸릴 것 같다고. 뭐 어떤 느낌이냐면요. 이렇게 옆에 있으면 어둠의 자식 같이 이렇게 어둠의 기운이 이렇게 가득해요. 맞아. 와 진짜 스포티비를 끊을 정도면 자체 항암 덜덜덜. 치료. 자체 항암 치료. 안 보면 안 자체 보면 항암 항암 치료. 네. 찐팬들이 안 본다고 지금. 찐 팬들이 안 봄 맨유 팬들. 네. 야 지금 이제 심각하긴 하네요. 진짜. 그러니까. 네. 저는 그 기운이 너무 저한테 와서 그런지 토트넘이 이길 것 같아요. 충치 보시고 맨유 경기 보시고 고생이 고생이 많으세요. 그래서 맨유 끊었다니까요. 치과에서 아니 지니까. 왜냐면은 맨날 네. 아프다 말만 듣고 이 얘기만 듣잖아요. 맨날 있잖아요. 위 하면서 아프시면 손 드세요. 이러면 맨날 사람들이 이러잖아요. 근데 또 맨유도 그러니까 얼마나 하긴. 힘들겠어요. 뭐 팬들이 지금 즐거움이 없어. 바람 경기 막 이런 얘기를 하는데 진짜 진짜 답답한 경기들 있죠. 그럴 때 진짜 마인드 컨트롤 잘 하셔야 돼요. 이까짓 게 공놀이가 뭐라고. 에휴 참 이까짓 공놀이 때문에 내가 왜 이러고 있나. 에이 이런 마음 가지셔야 돼요. 안 그러면 진짜 힘들어요. 위원님 응? 너무 아들한테 너 공부 열심히 해야 돼 이러고서 마치 자기 공부했던 거 생각 안 하고 그러는 거 같이 위원님 첼시 볼 때는 안 그러시잖아요. 위원님도 힘드시잖아요. 첼시 볼 때는 그래서 제가 항상 이렇게 큰 타올 있잖아요. 그거 있다가 이제 그거 뒤집어서 크게 소리 지르거든요. 아예 그냥 말 나오지 못하게 아니 너무 크게 지르면은 위에 사람들이 뭐라 그럴까 봐? 밤늦은 시간에 그러니까 그렇게 소리라도 좀 지르면 좀 낫긴 해요. 네. 예전에는 많이 던졌는데 그러다 보니까 지금 내 방에 TV를 새로 샀거든. 하도 던져갖고 기스가 많이 나갖고 그래서 LG 새로 나온 거 요즘 싸더라고. 큰 사이즈인데도 그거 새로 사갖고 이제 못 던지겠는 거야. 그쵸. 또 그래서 이제 소리 지르지 요즘에 보면서 야이 알죠 뭔지. 네. 근데 요즘 안 걸릴 것 같은 사람 많아요. 여러 팀들이 그러기 때문에. 근데 던지는 것보다 소리 지르는 게 좀 낫긴 하더라. 그래요. 맞아요. 어쨌든 그렇습니다. 그래서 저는 토트넘. 베르나가 골 넣는다. 우리 이 두 팀이 왠지 무승부는 없을 것 같아. 승부는 볼 것 같아. 근데 어디든 근데 위원님 꼭 우리가 이러잖아요. 맨유 토트넘 하잖아요. 꼭 그 무승부 하는 거. 이상하게 그래요. 무승부 확률 꽤 높아요 이 경기. 네. 그쵸. 어쨌든. 많은 분들이 아마 한 60%에서 70%가 무승부로 생각할 거고 한 거기서 나머지 한 25%가 뭐
토트넘 승리, 그다음에 15%가 맞습니다. 맨유 승리. 이 정도에서 예상할 것 같아요. 어쨌든 뭐 프리미어리그가 잠깐 휴식기 같은 느낌의 공백이 이제 생긴 상황인데 이번 주말에 이 경기가 그래도 프리미어리그 갈증을 좀이라도 해결해 줄 맞아. 것 같아요. 그래서 이 네. 경기 제가 보면은 재밌을 것 같아요. 그러니까 보세요. 되게 예능 축구가 나올 것 같으니까 어쨌든 재밌게 보시고 이 경기 끝나고 자고 일어나서 밥 먹고 좀 끼적끼적 되다 보면 뭐 합니까? 네, 우리나라 우리나라와 경기. 바레인과의 아시안컵 1차전 네, 있습니다. 그렇게 일요일과 월요일을 잘 보내시면 될 것 같습니다. 그러니까요. 네. 경기가 그래도 재밌는 경기들이 있어서 여러분들이 좀 즐거우실 것 같고 아시죠? 한국전 프리뷰 제가 하는 거. 그것도 보셔야 돼요. 네. 저희가 아시안컵은 앞서서 우리 때 한 의원님이 아시안컵 주제로 또 다루셨기 때문에 저희는 이제 프리미어리그 주말 경기 위주로 또 얘기를 했습니다. 뭐 이렇게 별로 할 얘기가 없네요. 그렇죠. 왜냐하면 한 개밖에 없으니까. 그렇기도 하고 두 팀 상황이 그렇게 좋지 않으니까. 그리고 막 주목할 선수들도 다 지금 다 다른 데 가 있고 네. 그런 상황이니까. ASFASE님 맨유 토트넘 슛 찼습니다. 슛. 아 이게 뭔가요? 무한 반복. 네. 의외로 골이 많이 나올 수도 있어요. 그러니까 왠지 의외로 난타전이 될 가능성도 그러니까. 있다. 오 얘가 막 터지는 거지. 호일룬 터지고 레시포드 터지고 여기도 뭐 히살리송 그러니까. 터지고 막. 다 갑자기 골 감각이 갑자기 찾는 날이야. 오늘은 그러니까 골감각 찾는 날. 위험합니다. 이거 무한 반복. 네. 나중에 근데 위원이 그러지 않아요? 너무 난타전 되면은 나중에는 소리치기도 힘들고. 아니 재밌지. 아 그래요? 지난 시즌 나는 항상 감사해. 요즘에 토트넘 경기를 자꾸 배정해 주시는데 여전히 지난 시즌을 항상 생각을 해요. 내가 지난 시즌 진짜 토트넘 경기 너무 힘들었거든. 중계하기가. 와 진짜 보면서 막 이러고 그냥 중계했어. 그래도 올 시즌에는 재밌어요. 경기들이. 맞아요. 그래서 중계가 좀 맞아요, 인정. 신이 나요. 네. 정말로. 인정. 네. 그래서 항상 올 시즌은 감사한 마음으로 중계하고 있어요. 맞아, 진짜 너무 노잼이었음. 그렇죠. 네. 그렇습니다. 오늘 되게 좀 많이들 들어오신 것 같아요. 오늘 몇 분 들어오셨어요? 댓글이 끊이지 않게 빨리 올라가. 어? 그래요? 그럼 1000분. 항상 비슷해요. 1000분. 비슷한데 오늘은 왜 정도 댓글을 많이 들어오시는 하시지? 것 같아요. 네. 이름도 많으시고. 어쨌든 토트넘의 손흥민 선수는 없지만 또 새로운 선수가 가세할 수 있는 또 경기이기 때문에 기대는 하실 것 같고 토트넘 팬들은 꼭 보실 것 같은. 그렇습니다. 그리고 맨유의 테너 감독에게도 이번 토트넘전은 매우 중요하다. 네, 그렇죠. 매번 그렇죠. 매번. 그렇습니다. 그럼 여기서 인사드릴까요? 네. 알겠습니다. 여러분들 다음 주에 뵐게요. 안녕. 김우주님. 김우주님 오, 감사합니다. 감사합니다. 굉장히 큰 강원 이거 얘기를. 감사합니다. 감사합니다. 안녕. 안녕히 계세요.